డాక్టర్ గారు బుచ్చిబాబు ఇలా అడుగుతున్నారండి. మా బాబు వయసు 12 సంవత్సరాలు. బాబు నిద్రలో బాగా గొరుకు పెడుతున్నాడు. రాత్రి సమయంలోనే కాకుండా పగటిపూట పడుకున్నా కూడా వాడు బాగా గొరుకు పెడుతున్నాడు. డాక్టర్కి చూపిస్తే టెస్ట్ చేశారు. మందులు కూడా ఇచ్చారు. కానీ తగ్గడం లేదు. మా బాబు గొరుకు తగ్గే మార్గం చెప్పండి అని అడుగుతున్నారు. బుజ్జిబాబు గారు, మీరు చెప్పిన దాన్ని బట్టి బాబుకి సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉందండి. ఈ సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉన్నప్పుడు పిల్లలు డే అండ్ నైట్ గురక పెడతానే ఉంటారు, స్లీప్ డిస్టర్బ్ అవుతానే ఉంటారు, ఫోకస్ ఉండదు, ఇరిటేట్ అవుతుంటారు. సో ఈ విధంగా పిల్లలు బాగా సఫర్ అవుతుంటారు అన్నమాట. యూజువల్గా ఈ సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్లో మీరు చెప్పిన దాన్ని బట్టి చూస్తుంటే మీ బాబుకి ఎడినాయిడ్ ప్రాబ్లము, టాన్సిల్ ప్రాబ్లం రెండూ ఉన్నాయి అనిపిస్తుందండి. యూజువల్గా ఎడినాయిడ్ ప్రాబ్లం ఒక్కటి ఉన్నట్లయితే నిద్రలోనే డిస్టర్బ్ అవుతుంటారు. ఎడినాయిడ్తో పాటు టాన్సిల్ హైపర్ట్రోఫీ కూడా ఉన్నట్లయితే మనం డే టైం కూడా ఎక్కువగా ఈ గురక పెట్టే అవకాశం, నోరు తెరిచి గాలి పీల్చుకునే అవకాశం ఎక్కువ ఉంటుందన్నమాట. సో మీరు ఒక్కసారి బాబుని ప్రాపర్గా మళ్ళీ ఈఎన్టీ డాక్టర్ దగ్గర ఎగ్జామినేషన్ చేయించండి. ఒకసారి నోరుని కనుక తెరిచి చూసినట్టయితే టాన్సిల్ సైజ్ ఎంత ఉందో తెలుస్తుంది. అలానే మనం ఎండోస్కోపీ విధానం ద్వారా చెక్ చేసినట్టయితే ఎడినాయిడ్ సైజ్ తెలుస్తుంది. వీటితో పాటు బాబుకి ఏదైనా ఒబేసిటీ ప్రాబ్లం ఉన్నా కూడా చాలా సివియర్గా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉంటుందండి. ఎస్పెషల్లీ ఈ సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఎక్కువ రోజులు పిల్లల్లో ఉండటం మంచిది కాదన్నమాట. ఎక్కువ రోజులు ఉన్నట్లయితే వాళ్ళకి హార్ట్ ప్రాబ్లమ్స్, కార్డియోమెగలీ, లంగ్ ప్రాబ్లమ్స్, పల్మనరీ హైపర్ టెన్షన్, డయాబెటీస్, ఇరిటబిలిటీ, ఈవెన్ వాళ్ళు ప్రాపర్గా ఎడ్యుకేషన్లోనూ పర్ఫామ్ చేయలేరు. ఈ విధంగా అన్ని రకాల ప్రాబ్లమ్స్ ఉంటాయి అన్నమాట. ఒకవేళ మీ బాబుకి మందులతోటి తగ్గనట్లయితే ఎడినాయిడ్, టాన్సిల్ ఆపరేషన్ చేయండి. దాంతోపాటు ఒబేసిటీ ఉన్నట్టయితే వెయిట్ కంట్రోల్ ప్రోగ్రామ్ చేయండి. ఈ మూడింటిని కనుక మనం సెట్ చేసుకున్నట్లయితే మీ బాబుకి ఆ సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ప్రాబ్లం నుంచి పూర్తిగా నయమైపోతుంది.